వరికని గ్రామస్తులు తంగెల్ల రాజయ్య మరి తంగెల్ల రాధవ్వ పేరు మీద మా అమ్మ నాన్నలేరాని కొడుకు గల్ల దేవేందరు కోడలు శ్వేత మనవడు ఋషి మనవరాలు అటువంటి ఒక్క అద్వైకి మరి 1116 ఇచ్చి ఒగ్గు కళాకారుల చేత మా అమ్మ నాన్న పేరు కొనియాడువాని మరి అటువంటి ఒక్క నాయన్న ఎల్ల పాట వాడువని మనకు 1116 సంభావన ఇచ్చిండ్రు. వారికి వారి కుటుంబానికి విజయ అభయాయుర ఆరోగ్యములు కలిగి ఆ చంద్రార్కం వల్ల వంశం నిలవాలరా నా కన్న కొడుక. నువ్వు ఎక్కడా పోతివి నానా ఓ నాన్న రాజయ్య నువ్వు ఏ తొవ్వ కత్తవని చూడు అన్నవే బాపో. ఓ బాపు రాజయ్య ఓ వరాలవ్వా బండెడి వేగుల్ల మోసు కోరి గుల్లెడి వేగుల్ల గరు కోరి గురుగుల్ల నూనెలు అంటుకున్నారు తల్లి. ఇంత బలగములకెళ్ళి నీకు తవ్వ దొరికిందా? నీ కొడుకు దేవేంద్రుడు మరిచిపోయినవా? ఓడుగా మాతో నుండి నీడగా మాతో నడిసి నువ్వెక్కాడెళ్ళి రావే నాయన్నా. నీ జ్ఞాపకాలు మరవాలేవే నాయన్నా, జ్ఞాపకాలు మరవాలేవే రాజయ్యా. అయ్యో తోడుగా మాతో ఉండి నీడగా మాతో నడిచి, తోడుగా మాతో ఉండి నీడగా మాతో నడిచి నువ్వెక్కాడెళ్ళి నావే నాయన్నా. జ్ఞాపకాలు మరవాలేవే నాయన్నా, జ్ఞాపకాలు మరవాలేవే నాయన్నా. అయ్యో ఇల్లు ఎల్లి నువ్వే వంగ మన ఇల్లు చిన్నవాయే, నువ్వే వంగ మన ఇల్లు చిన్నవాయే. వాడదాటి నువ్వే పొంగ మన వాడ చిన్నవాయే, వాడదాటి నువ్వే వంగ మన వాడ చిన్నవాయే. ఏ తోవానత్తావయ్యా నా ఇల్లా రాజయ్య. అమ్మా రాధవ్వడికి తవ్వ దొరికింద తల్లి నీ కొడుకు దేవేంద్రుడు మర్చిపోయినవా బాపు. సింగరేరి కొలువు చేసి కాయ కట్టవు చేసి కడుపు కట్టుకొని మమ్మల్ని సాదుకున్నారు నానా. ఎల్ల నీ కొడుకు దేవేంద్రుడు చేత మీరు వినోదుకోలేదని ఆగిందా? అయ్యో బలగాన్ని వాసినావా బంధువుల వాసినావా, బలగాన్ని వాసినావా బంధువుల వాసినావా, బలగాన్ని వాసినావా బంధువుల వాసినావా, బలగాన్ని వాసినావా బంధువుల వాసినావా. ఏ తోవానత్తావా నీ రాధవ్వా. అమ్మా రాధవ్వా నీ కొడుకు దేవేంద్రుడు మరిచిపోయి కాది కత్తలేరా తల్లి. నా చేతి అన్నం నీకు చేదొచ్చిందా? నాకన్నా ఆత్మగల్ల కొడుకులు నీకేడున్నారని పేరవవ్వా. పోతున్నారా నా కొడుక నేనెళ్ళిపోతా ఉన్నా దేవేందరు, అందరికి దూరమైన నా కొడుక దేవునికి దగ్గరైన దేవేందరు. ఓ తల్లి రాధవ్వా బాబు లేకున్న గారి మాకు తల్లి ఉన్నదారి నేను సంబరపడ్డా సంతోషపడ్డా. అమ్మ నీకు రొమ్ము క్యాన్సర్ వచ్చిన గారి మా తల్లి బతకాలే. ఏనుగంత తండ్రి లేకున్న ఏకుల గుళ్ళంత తల్లి ఉండాలంటారు. నా అమ్మ నాకు దక్కన్నాని నేను తిరగరాని దవకాళ్ళు నింపుకున్ననే రాధవ్వా. వారి ఎవరి మీద మన్నువయ్యా నా తల్లిరో, నిన్ను ఎట్ల బాబుకెళ్ళినాడే రాధవ్వా. నీకు ఏ మందు కొట్టలేదే నా తల్లిరా, ఏ మందు నీకు పని అయ్యలేదు, ఏ మాకు నీకు పని అయ్యలేదు అవ్వా. గిట్ట బలగాన్ని వాజిపోయినవా నా కోడలా శ్వేతవ్వా నా కోడలో. అయ్యో నేనెళ్ళిపోతా ఉన్నా నా కోడలా. ఓ అత్తరాదవ్వా ఓ మామ రాజయ్యా నన్ను అడక్కచ్చినాడు దాని ఆచి తోచి కొట్టలేదు, కొనక్కచ్చిన కోడదాని మీరు కొంచెం మాటలు అనలేదు. నా చేతులతోని నేనేం పెట్టిన్నో మీరేం తిన్నరో. నా కోడలికి సొంటిదాని నన్ను 10 మంది ఉన్న కాడ పరువు తీయలేదవ్వా. అయ్యో నేను వెళ్ళిపోతా ఉన్నా శ్వేతవ్వా, నా కొడుకు దేవేందరు 10వ బిడ్డ
20 ఏళ్ళు కన్న తల్లి కన్న కొడుకు అన్నం పెడితే 60 ఏళ్ళు చేసుకున్న పెళ్ళం పెట్టాలి. నా కొడుకును నీ చేతులు పెట్టిపోతన్నా నా కొడుకు దేవేంద్రు పదిలమవ్వా. అయ్యో నేను వెళ్ళిపోతా ఉన్నానా మనవడా, నా బాకి తీరినాది నా మనవడా, మనవడా రిషి ఇక నేను వెళ్ళిపోతున్నా మనవడా. నా రుణాల బంధము తీరింది, రూపురేఖలు మాసిపోతున్నాయి మనవరాల అద్వైత. వీడికి నేను వెళ్ళిపోతున్నా. పండుగ అయినాడు పబ్బమైనాడు మీరందరూ ఒక్క కాడ కూసుండి అన్నం తినంగా మీకు తాత రాజయ్య బాపమ్మ రాదవ్వ మీకు అది కట్టే. ఇది మా తాత బుక్క రాజయ్య బుక్క అని, ఇది మా బాపమ్మ రాదవ్వ బుక్క అని మొదటి బుక్క మీరు గలవ కాడ పెడితే కాకినాడ నుంచి కాకినాయి వచ్చి అల్ల చూసుకుంటా అన్నం మేము తినిపోతామయ్యా. నా కొడుక దేవందరూ అట్టినాడు 6 ఏటల కోసి 6 ఊళ్ళ మందికి వెళితే తినరాము తాగరాము. ఏడాదికొక్కసారి పెద్దల పండుగ పెత్రామాసనాడు సాట్లసారడి బియ్యం పోసి మరి అటువంటి ఒక్క తంగళ్ళల్ల ఇళ్ళల్ల మా అయ్య రాజయ్య లేడు మావ రాదవ్వ లేదా అని మా పేరు చెప్పి పెద్దలకు దానం ఈ గది నీకు మోక్షము కొడుక. మరి ఆత్మగల్ల కొడుకు దేవేందరు, మరి కోడలు గల్ల మరి అటువంటి శ్వేతవ్వ, మరి మనవడు రిషి, మరి మనవరాలు అద్వైక ఆదికి యశనందుకు చనిపోయిన పెద్దల జీవి స్వర్గము ఏరని ఓ రామ రామ.